정의년 새해 새날이 밝았습니다. 새해에는 도민 여러분 모두 더 큰 꿈 꾸시고 더 많이 행복하시기를 소망합니다. 행복한 도민 신뢰받는 의회를 기추로 출범한 제10대 도의회가 어느덧 중반을 지나가고 있습니다. 하루가 저무는 겨울 저녁에도 마치 아침처럼 새봄처럼 처음처럼 언제나 새날을 시작하고 있다는 말처럼 162만 도민의 뜻을 하나로 모아 중국의 미래에 새로운 시작을 힘차게 열어가겠습니다. 늘 낮은 마음으로 오직 도민만을 생각하며 희망찬 여정을 이어가겠습니다. 도민 여러분 새해 복 많이 받으십시오. 감사합니다.